นาข้างๆ เขาเจ้าเฮ็ดนาหว่านเบิดแล้วพี่น้องเนาะ ข้าวเขาเจ้าขึ้นงามเลยเด้ นี่ไง แต่ว่านาเฮายังแห้งกระแด้ง ยังบ่ได้ดำอยู่พี่น้องเนาะ ถ่ากล้า นาอันนี้เรียงนาสาวลอยพี่น้อง ขึ้นไปฮอดพู้นเนาะ บ่อนกระสอบขาวที่เฮาเทฝุ่นไว้มื้อนั่นล่ะ มันเป็นฝุ่นขี้โมเนาะ บ่ให้เทไว้ ลงมาท่ง อันนี้ปูนขาวพี่น้อง บอยสิมาเทใส่นาเนาะ ฆ่าเชื้อโรคเนาะ เพราะว่านาไอ้เขตห้องน้ำนี่นะ มันเป็นเชื้อโรคหลายเนาะ ให้ซิมอนมาถ่ายคลิปให้พี่น้อง เป็นมือกล้องให้ มีผู้ใดมีวิธีแนะนำเนี่ยพี่น้อง ว่านาเฮามันเป็นน้ำคำเนาะ เป็นน้ำเน่า เป็นเชื้อโรคเชื้อรา เฮ็ดให้ข้าวแดง ข้าวเหลือง ข้าวตายหั้นนะพี่น้อง เป็นเชื้อโรค ว่าง่ายซะไป นาเฮามันติดเชื้อโรคเนาะ บอยกะบ่ฮู้สิใช้วิธีใด ก็เลยใช้วิธีคือกันกับปลูกผักเนาะ ก็คือใส่ปูนขาวเทฆ่าเชื้อโรคเนาะ บ่ให้มันเกิดเชื้อโรค เวลาบอยเอาฝุ่นมาใส่แล้ว เอาฝุ่นใส่นาแล้วมันสิเกิดดำๆ น้ำคำดำๆ แล้วก็เป็นเชื้อโรค ข้าวเฮาน่ะจั่งบ่งามบัดนี้พี่น้องเนาะ เชื้อโรคจากขี้งัวขี้หมูหั่นล่ะ แล้วมันก็เป็นเลยเด้ เป็นคู่ปีเนาะ ต่อให้เฮาบ่ใส่ฝุ่นก็เป็นคือเก่า ไฮ่เด้ แถวเขตนี้เนาะ มันได้เป็นนะ เดี๋ยวบอยสิหว่านให้มันทั่วไฮ่เนาะ ไอ้ซิมอนเป็นมือกล้องให้ ซื้อมากระสอบหนึ่งเนาะ ถุงละ 30 บาท ปูนขาว ถุงหนึ่ง 30 บาท ใส่ให้มันทั่วไฮ่นาเนาะ แต่ว่าคันสิใส่ตอนไถหุดนาแล้ว มันผัดย่านบ่มีเวลาเนาะ พอไถหุดนา เผื่อได้ไถหุดนานี่ ย่านได้ไถหุดนาแล้วดำเลยนะ ก็เลยว่ามาใส่ให้มันแล้วนะ ฝนตกมามันสิได้แบบ เอาใส่ไว้แล้วฝนตกน้ำมันสิไหลทั่วเนาะ ทั่วไฮ่นาเฮา ผู้ใดมีวิธีอื่นแนะนำกันได้เด้อพี่น้อง ว่าเฮ็ดแนวใดเนาะ แก้ไขแบบว่านาที่เป็นแบบเชื้อโรคเชื้อรา น้ำกัดตีนกัดหยังหั้นนะพี่น้อง ที่มีวิธีดีกว่าปูนขาวเนาะ แต่ว่ามันก็ ปูนขาวนี่ก็โอเคอยู่ แต่ว่ามันหากจะใช้เงินหลาย เพราะว่าแพง เพราะว่าเทปมัน เทไปที่นี่เลย ปิวไปเบิดเกือบ ประมาณนี้เนาะ เทฆ่าเชื้อไว้เนาะ เบิ่งนาปีนี้พี่น้อง บอยลงทุนหลายเด้อปีนี้ ลงทุนซื้อฝุ่นสองสามรอบนะ เมื่อวานนี้ก็ไปชวนฝุ่นขี้งัวมา ได้ 10 กว่าสอบบ่ ประมาณได้ 10 กว่าสอบนี่แหละพี่น้องเนาะ ส่วนฝุ่นขี้งัว ฝุ่นขี้หมูก็ซื้อมา 30 สอบเนาะ เดี๋ยวสิเอาลงเรียงลุ่มไปฮอด นาสาวลอยน่ะ แต่เลี้ยงนี่ลงไปฮอดพุ้นพี่น้อง ฮอดอันไฮ่น้ำสางเนาะ แล้วสิใส่เลี้ยงนี่ลงไปเลยเนาะ สิปลูก ใส่ก่อน ปีนี้ต้องเฮ็ดนาให้มันงามกว่าเก่าพี่น้อง ถ้ามันบ่ใส่นี่บ่ได้ เพราะว่าปีต่อไปมันเป็นอีก เราก็ต้องได้ใส่นะ ใส่ทุกปี เอาแฮงใส่ฝุ่น แฮงเป็นเชื้อโรคพี่น้อง เชื้อโรคมาจากขี้หมูขี้งัวเนาะ เพราะว่าขี้มันก็มีเชื้อโรคอยู่แล้วล่ะ ใส่ไหลขึ้นไปเรื่อยๆ ไหลลงมา โอ้ย ใส่สองไฮ่ต่อถุง เวลาไฮ่ที่มันเป็นน้ำคำบ่แห้งก็สิใส่บ่หลายเนาะ ใส่ย้ายไปคือใส่ฝุ่นนะพี่น้อง ขอเฮ็ดไปพี่น้อง มาแต่บ้านเลย มาแต่บ้านเชฟพอล่า มาแล้วก็อาบน้ำให้มันแล้วก็ลงมาพี่เลย เอาเวียกหลายพี่น้อง บ่ได้อยู่เล่นนำเพิ่นเถิงดอก เข้าเที่ยงแล้วก็พักแล้วก็เมือ พักแป๊บเดียว เวียกหลาย บ่ค่อยได้ไปหาสู่ไผปานใดดอกพี่น้องช่วงนี้ บ่ค่อยได้ไปเล่นไส เวียกหลาย ขี้หมูบ่เอาใส่เนาะ งัวมันมานี่ซ้ำ มันมาดุดมากินกันนะ ข้อเสียของขี้หมูก็คือ เฮามาใส่ไว้บ่ได้ ใส่แล้วก็งัวควายกินเบิด เห็นบ่ เสียดายเนาะ บอยก็เลยอยู่เทิงยังบ่ได้เอาลงมา งัวควายเขาก็ยังปล่อยเนาะ งัวยังบ่ได้ขัง ก็เลยว่า แต่ว่างัวคนอื่นเขาเจ้าเริ่มขังเลยล่ะ เหลือแต่งัวเฮานี่แหละเนาะ ที่ยังบ่ทันได้ขัง เพราะว่านาเฮายังบ่ทันได้ตกกล้าเนาะ เดี๋ยวตกกล้าตัวเทิงแม่นเท่าว่าเราคือสิขังแล้วล่ะ อันงัวควายคนอื่นเขาเจ้าก็ เขาเจ้าเห็นนาหว่านแล้ว เขาเจ้าก็เลยบ่มีงัวคนอื่นเข้ามานะ ก็เลยเหลือมัน ทีนี้ก็คือบอกว่าดอก ไฮ่ท่านเป็นน้ำคำเบิดพี่น้อง เป็นเพี้ยไหม บ้านเฮาเอิ้นเพี้ย บ่ค่อยว่าอยากใส่ตั้งแต่ปีแล้วนี่แหละ แต่ว่าบ่ว่างพี่น้องครับ ต้องใส่ทุนหลายเลย เอามาใส่ทั้งขี้ฝุ่นทั้งปูนขาวนี่ก็ใส่หมดหลายเลย ปีแล้วมันบ่ทัน หักก็เลยมาใส่เอาปีนี้เนาะ ลองเบิ่งพี่น้อง อันนี้ก็บ่เคยเฮ็ดดอก ผู้ใดมีความรู้เนาะ ผู้ใดเฮ็ดเป็นก็บอกเด้อพี่น้อง วิธีฆ่าเชื้อในไฮ่นาแบบบ่ให้เขาเป็นเพี้ยเป็นพาก ติดพยาธิติดโรคนะ เป็นด่างเป็นดี ผู้ใดมีวิธีดีๆ เนาะ นาเฮาก็ฮอดไฮ่เทิงก็แม่นสุดไปพี่น้อง แล้วก็ออกไปพุ้นเนาะ ซื้อมาหลายถุงเติบพี่น้อง บอยซื้อมา 10 กว่าถุงนี่แหละ ปูนขาว 10 ถุงหรือเนาะ ไว้ฆ่าเชื้ออยู่คอกหมูนำ แล้วก็ลงมาใส่นา ถุงละ 30 บาทอยู่เด้ ของหน่อย เฮ็ดนาใส่ฝุ่นเมื่อยเนาะ เมื่อยกว่าใส่ปุ๋ย เพราะว่าเราต้องไปตักขี้ฝุ่น ต้องขนลงนา แต่ว่าผลผลิตดีกว่าใส่ปุ๋ย ใส่ปุ๋ยก็หลายปีไปก็ดินเสียเนาะ บอยสิเฮ็ดนาแบบบ่เน้นปุ๋ยเนาะ เน้นฝุ่นเอาเนาะ เน้นใส่ฝุ่น บอยสิใส่ไปเนี่ยนี่ลงไปฮอดหลุมแล้วพอนะ ไอ้จะใส่แต่พวกที่มันเป็นน้ำคำแห้งๆ ฝนตกมันคือสิไปหากันอยู่ดอก ต่ำสูงผัดเพีย ปิวเบิด อันนี้ก็ขี้หมูเบิดเนี่ย พักก่อน หาก็แล้วเลี้ยงหนึ่งพี่น้องเนาะ บ่ใส่มาแต่ลุ่มพุ้น หาก็ได้เลี้ยงหนึ่งเอามาแต่รถเนาะ แล้วก็สิใส่เลี้ยงนี้ลงไปฮอดรถสุดพุ้นเนาะ พักก่อน เมื่อย แดดพี่น้อง ยามมื้อแลงเนาะ ตะกี้ว่าสิใส่มื้อตอนเช้า ตอนเช้ายังบ่ทันเนาะ ก็เลยใส่ซะตอนนี้ มันกระเทือนเนาะ คันบ่แล้วก็มื้อหน้าจึงต่อจั่งซี้นะเนาะ จั่งสิบ่ได้เสียเวลา ก็พอดีว่างนะ นาเฮาก็เลี้ยงนี่ไปเรื่อยๆ นะพี่น้อง ฝุ่นก็ใส่เลยเด้อพี่น้อง ปีนี้ลงทุนใส่ฝุ่นหลายเด้ ไฮ่แถวนี้ก็แม่นเบิดเนาะ ใส่ลงไปพุ้น ฮอดพุ้น บ่ให้คนฝุ่นเมือ แล้วก็ทางพุ้นก็ใส่ ปีนี้ใส่ฝุ่นหลายกว่าปีก่อนๆ เนาะ เพราะว่าปุ๋ยแพง เน้นปุ๋ย เน้นฝุ่นปีนี้ เป็นไดมอนด์ มือกล้องเมื่อยอยู่บ่ มือกล้องให้พี่น้อง คลิปนี้ก็สิขอเก็บภาพบรรยากาศส่ำนี้เด้อเนาะพี่น้อง เดี๋ยวรอดูผลผลิตปีนี้เนาะ แล้วก็รอเบิ่งน้ำ เบิ่งใส่ปูนขาวเนาะ ปีนี้ว่ามันสิเซาน้ำคำบ่พี่น้องเนาะ แล้วก็ผู้ใดมีเทคนิคดีๆ ก็คอมเมนต์บอกบอยเด้อพี่น้องเนาะ เผื่อมันบ่เซาจั่งซี้นะ บอยก็บ่ฮู้ว่าสิเฮ็ดวิธีใด ก็ฮู้แต่ซื้อปูนขาวมาโรยนี่แหละพี่น้องเนาะ ถ้าเบิ่งว่ามันสิเซาเป็นน้ำคำบ่ปีนี้เนาะ แต่ว่าแต่ละปีนะเป็นทุกปีเนาะพี่น้อง เป็นแต่เฉพาะไฮ่เลี้ยงนี่ลงไปเด้ บ่อนอื่นก็บ่ค่อยเป็นปานใด แต่ว่าเขตนี่นะเป็นหนักเลยเนาะ ทุกปีเนาะพี่น้อง แฮ่งใส่ฝุ่นแฮ่งเป็นเนาะ ก็เลยต้องซื้อปูนขาวมาโรยนะพี่น้องเนาะ ไปแล้วพี่น้อง สบายดี ฝากเบิ่งคลิป ฝากเป็นกำลังใจให้เด้อเนาะ นาเขาเจ้าแล้วเบิดแล้วพี่น้อง เขตไกลเขาเจ้าหว่านเอา ปีนี้สิอึดคนหลกกล้าอยู่บ่ รอลุ้นเนาะ